హాయ్ ఫ్రెండ్స్, ది కుకింగ్ హ్యాండ్స్ ఛానల్కి స్వాగతం. మనం ఎంతో రుచికరమైన ఆంధ్ర స్టైల్లో చిట్టి చిట్టి మినపగారెలు తయారు చేసుకుందాం రండి. ఇది గారెల్లో మినపప్పు తినడం వలన నడువు నొప్పి, కాళ్ళ నొప్పులు ఇవన్నీ బాగా పనిచేస్తుందండి. ఇది హెల్త్కి చాలా మంచిదండి. బయట బండిల్లో హోటల్స్లో తినడం కంటే మనం ఇంట్లోనే ఈజీగా తయారు చేసుకోవచ్చండి. బయట అయితే పిండి, సోడాపు అవన్నీ మిగిలిపోయిన పిండిలన్నీ వేసి పెడతారండి ఆ గారెలు. అదే మనం ఇంట్లో చేసుకుంటే ఎంతో హెల్తీగా ఓన్లీ మినపప్పుతోనే చేసుకోవచ్చండి. ఇది చూడండి ఎంత క్రిస్పీగా ఉన్నాయండి. ఇలా చూడండి ఎంత బాగున్నాయో గుల్లగుల్లగా. గారెలు ఎలా తయారు చేసుకుందామో చూద్దాం రండి. గారెలు కావాల్సిన పదార్థాలు: ఉల్లిపాయలు, కరివేపాకు చిన్నగా కట్ చేసుకోవాలండి. పెద్దగా ఉంటే తీసి పక్కన పడేస్తారు. కొత్తిమీర, పుదీనాకు ఇది కూడా చిన్నగా చిన్న చిన్న ముక్కలుగా చేసుకోవాలి. జీలకర్ర, సాల్ట్. ఇది గారెలు పప్పు 4 గంటలు నానిన తర్వాత గ్రైండర్ వేసుకోవాలండి. గ్రైండర్ వేసుకునేటప్పుడు 2 పచ్చిమిర్చి, ఇంత అల్లం ముక్క వేసేసి గ్రైండర్ చేసుకోవాలండి మెత్తగా. దీంట్లో ఉల్లిపాయలు వేయాలండి. ఆల్రెడీ మనం పచ్చిమిర్చి, అల్లం పేస్ట్ గ్రైండర్ చేసుకునేటప్పుడు వేసేసామండి. కరివేపాకు, కొత్తిమీర, పుదీనాకు, జీలకర్ర, సాల్ట్ ఇది వేసి బాగా కలపాలండి. ఇది ఎంత బాగా కదిపితే అంత బాగా గుల్లగా వస్తాయి. అది ఒకే రౌండ్లో తిప్పాలండి. ఇలా ఒక 5 నిమిషాల వరకు ఇలా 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 కలపాలి. ఇలా ఇలా కదిపితే గుల్ల వస్తాయండి బాగా. ఇలా ఇలా తిప్పాలండి. సోడా ఏం వేసుకోవద్దండి. సోడా వేసుకుంటే మళ్ళీ నూనె పీలుస్తుంది. బీఫ్ పిండి వేసుకుంటే గట్టిగా ఉంటుంది. మీరు రుబ్బుకునేటప్పుడే చూసుకోండి. అల్లం, పచ్చిమిర్చి వేసుకుని గట్టిగా రుబ్బేసుకోండి. తర్వాత ఇవన్నీ వేసుకుని గారెలు వేసుకోవాలి. ఇలా అలా తిప్పేసిన తర్వాత ఒక 5 నిమిషాలు ఉంచండి. తీసుకుందామండి. ఇదిగోండి 5 నిమిషాలు అయ్యిందండి. ఇప్పుడు బాగా కదుపుకున్నాం కదండి. ఇప్పుడు నీళ్ళల్లో వేస్తే పైకి తేలిస్తే మనకి పిండి కరెక్ట్గా వచ్చినట్టు అండి. పైకి తేలిందండి. అది చూసుకోవాలండి. మునిగిపోయింది అనుకోండి పిండి ఇంకా బాగా అటు ఇటు కదిపితే అప్పుడు బాగుంటుంది, గుల్ల వస్తుందండి. ఇలా వచ్చిందంటే పిండి రెడీ అయినట్టు. కళాయి పెట్టుకుని నూనె పెట్టుకున్నామండి. హీట్ అయ్యిందండి. ఇప్పుడు మనం వేసుకున్నాం. క్లాత్ ఒకటి తీసుకున్నామండి. దీన్ని శుభ్రంగా తడుపుకుని ఇలా వేసుకునేటప్పుడు కొంచెం వాటర్ వేసి మనం ఇలా రౌండ్గా చేసుకుని కొంచెం తడి చేసుకుని ఇలా రౌండ్గా చేయాలండి. వాటర్ బాగా తడుపుకోవాలండి. క్లాత్ తడుపుకుంటే అప్పుడు చక్కగా వస్తుంది. మళ్ళీ క్లాత్ కొంచెం వాటర్ పోసుకొని మళ్ళీ ఇలా వేసుకోవాలి. ఇప్పుడు గారెలు ఇట్లా క్లాతులతో చాలా భయం, సరిగ్గా రావు, నాకు ఎలాగో ఏంటి అనుకుంటామండి. ఇలా వడపోసేది తీసుకుని దీని మీద వాటర్ తడుపుకుని కొంచెం ఇలా ఫైన్ చేసేసి ఇలా వదలండి. వేసుకుంటాడండి మనకి నూనె
హీట్ ఇది చేయికి తగలదండి. పెట్టినారు ఇదిగోండి, మధ్య మధ్యలో తిప్పుకుంటా ఉంటే ఇలా వేయండి. ఇంకా తీసేద్దామండి. ఇలా 2 నిమిషాలు ఉంచితే ఆయిల్ ఉంటే బయటకు వచ్చేస్తుంది. గ్లాస్కి క్లాత్ కట్టుకోవాలండి. కట్టుకుని తాడు కట్టుకుని ఇలా వాటర్లో ముంచుకుని మనం చేయి తడుపుకొని ఇలా రౌండ్గా చేసుకుని చేయి మళ్ళీ తడుపుకొని ఇలా చేసుకుని బౌల్ పెట్టుకుని మెల్లిగా ఇది తాడు మ్యాప్. ఇలా ఈజీ మెథడ్లో చూపిస్తున్నానండి. ఎటువంటి వాళ్ళకైనా ఈజీగా వచ్చేదాన్ని. ఈ క్లాత్ ఇలా తడుపుకోవాలి. ఫస్ట్ క్లాత్ తడుపుకొని ముద్ద తీసుకుని ఇలా రౌండ్గా చేసుకుని దీని మీద పెట్టి మళ్ళీ ఒకసారి మీరు ఇలా తడి చేసుకుని దీని మీద ఇలా అని రౌండ్గా చేసుకుని ఇలా హోల్డ్ చేసుకుని ఇలా వేయడమేనండి. తెగ కొట్టగానే ఉంటుందండి. ఇలా ఈజీగా రౌండ్గా అంతే. కొంచెం మీడియం పెట్టుకోండి, మరి హైలో పెట్టుకుంటే ఉడకదండి గాలి. ఇలా మధ్య మధ్యలో తిప్పుకుంటా ఉంటే లోపలికి ఇదిగోండి. ఇలా చేసుకుంటే చాలా ఈజీ మెథడ్ అండి. స్ట్రైనర్తో గ్లాస్తో మనం క్లాత్ మీద చేసుకుంటే చక్కగా వస్తాయండి. ఈజీగా మనం ఇంట్లోనే చేసుకోవచ్చండి. దీంట్లో కాంబినేషన్ అలక్ చట్నీ, చికెన్ కూర, పప్పు చట్నీ ఏదైనా బాగుంటుందండి. ఇలా ఈజీగా చేసుకోవచ్చండి. ఇలా గోల్డ్ కలర్ వచ్చింది కదండి. ఇగో ఈ కలర్ వస్తే చక్కగా అయినట్టండి. దీంట్లో ఉల్లిపాయలు, పచ్చిమిర్చి, అల్లం వెల్లుల్లి పేస్టు, పుదీనాకు, కొత్తిమీర ఇవన్నీ వేసాం కదండి. బాగా క్రిస్పీగా ఉంటుందండి. కొద్దిగా అయినా తినేయచ్చండి. చక్కగా అంత బాగుంటుంది. గారెలు రెడీ. ఇలా 2 నిమిషాల ఉంచితే ఆయిల్ ఉన్నది వచ్చేస్తుందండి. ఇదిగోండి, గారెలు రెడీ అయిపోయినాయి. ఎంతో చక్కగా చిట్టి చిట్టి గారెలు చూసారండి, ఎంత క్రిస్పీగా ఉన్నాయో. లోపల గుల్లగుల్లగా ఇది మురమురలాడుతున్నాయండి పైన. దీంట్లో పుదీనాకు, కొత్తిమీర, ఉల్లిపాయ, జీలకర్ర అన్నీ వేసామండి. దీంట్లో బిప్పిండి ఏమీ వేయలేదండి. చక్కగా చేసుకోవచ్చండి ఇంట్లోనే ఈజీగా. దీంట్లో కాంబినేషన్ అలప్ చట్నీస్ వచ్చేస్తే చాలా బాగుంటుందండి. హెల్త్కి చాలా మంచిది అండి. అలప్ చట్నీతో తినొచ్చండి తినేవాళ్ళకి. లేదంటే చికెన్ కర్రీ వేసుకుంటే ఇంకా సూపర్గా ఉంటుందండి. వేరే లెవెల్గా ఉంటుందండి. చూడండి ఎంత చాలా బాగున్నాయండి. మీరు చేసుకోండి అండి, ఇంకా లేట్ చేయబాకండి అండి. పెరుగు ఒకటి రెడీ అయిందండి. ఇది పెరుగులో నానబెట్టి తిరగమూత పెట్టుకుని ఇది పైన ఉల్లిపాయ, కొత్తిమీర వేసుకున్నామండి. ఎంత క్రిస్పీ మెత్తగా ఉంటుందండి. మెత్త దూదుల్లాగా ఉంటుంది. ఇలా మెత్త దూదుల్లాగా ఉంటుంది. మీరు కూడా చేసుకుని తినండి అండి.